네, 안녕하세요. 냉정고 마인고인데요. 입니다. 오늘은 그림을 그려보는데 오늘의 특집! 그냥 한번 하는 건데 오늘의 특집은 제가 무서워하는 거? 그냥 일단은 제가 유튜브를 먼저 한 이유가 예전에 어떤 친척 누나? 아닌가? 헷갈리지만 아무튼 누나? 아무튼 있었어요. 그 누나가 유튜브를 찍었어요. 그래가지고 저도 하고 했는데 냉장고와 인고가 어떻게 생겨난 거냐면 사실은 제가 이 전에 유튜브를 했는데 다 초기화를 시켜버렸어요. 오늘도 초기화를 시켜버렸는데 유튜브는 멀쩡합니다. 게임들은 좀 처음부터 하긴 되었는데 그래서 심각한데 그래가지고 그렇습니다. 솔직히 게임하다가 갑자기 이런 그림 같은 거 그리니까 왠지 뭔가 어색하다. 할 말이 없다. 저는 학교를 다닙니다. 대충 여기 운동장 있고 여기 문 있고 여기 길 있고 여기 길 있고 여기 이렇게 있고 여기 위에 학교가 있는데 그냥 다 지워. 그 산 이름이 그 뭐였지? 아무튼 산이 있어요. 사실은 제가 예전에 한 거는 유튜브 이름이 땡땡TV예요. 왜 땡땡이냐면 원래는 앞에가 제 이름이야 전데 솔직히 냉장고 마인고는 그냥 눈에 띄려고 한 거예요. 저는 그리고 컴퓨터로 방송을 절대 안 찍습니다. 모비즌으로 찍고 편집도 안 합니다. 그래서 아직은 편집하는 법을 몰라요. 제가 처음 하는 영상쯤을 보면 그 편집 어떻게 하냐, 편집하는 것 좀 알려달라는 얘기가 있긴 있어요. 그래가지고 모지 플레이스토어에 가서 모지하고 눌렀는데 편집을 했는데 못 올렸어. 뭔가 이상하게 됐어요. 심각하게 막 목소리 커졌다가 줄어들었다가 귀 엄청 아파요. 그러면은 네, 그리고 제가 방송이 좀 늦었죠? 어제 초기화를 시켜가지고 했어요. 여기 제 폰이 있어요. 그럼 여기 엄마가 뭐 설치해놓은 게 있어요. 그게 자꾸 뜨는 거예요. 네이버에서도. 네이땡이라고 해요. 아무튼. 그래가지고 엄마가 이걸 삭제하는데 삭제하려면
초기화를 해야 된대요. 그래가지고 유튜브는 살아있는데 게임들은 다시 처음부터 해야 돼요. 몇 개는 괜찮은데 거의 다 이게 그렇다고. 제가 예전에 이사하기 전에 어렸을 때 탁 냉장고 옆에 이렇게 탁자가 있었어요. 그때 제가 그 뭐를 만들었어요. 뭐였더라? 뭐였지? 그것도 생각이 안 나. 그때 수제비 반죽 만드는데 엄마가 가져가가지고 제가 울었어요. 그러다가 탁자가 맞아서 대쪽으로 쓰러졌어요, 이게. 그래가지고 제가 여기 애매하게 코 여기 사이쯤에 살짝 입술 그쪽에 맞아가지고 피가 났어요. 지금은 흉터가 애매하게 있는데 수염자라는 그쪽에 있어서 흉터는 지금은 거의 없어졌는데, 그때 약국에 가서 병원 가야 된다고 해가지고 그 택시 타고 병원을 갔었어요. 거기서 한 5번, 6번을 꼬매고 풀었을 때 진짜 아픈 기억이 있어요. 뭔가 기억이 있어요. 그럼 이만 빠이. 좋아요와 구독 부탁합니다.